약초로 백세입니다. 반갑습니다. 자, 오늘 저는 이 산에 한번 올라와 봤습니다. 날씨는 정말 쾌청합니다. 이 바람이 간혹 불어서 시원하긴 합니다. 전형적인 가을 날씨를 보여주고 있는 날씨입니다. 자, 오늘은 이 산에 올라가다가 이 좋은 약초를 하나 촬영하고 내려가야 되겠습니다. 자, 보이십니까? 뿌리의 모습은 이렇게 생겼습니다. 이 캐다가 조금 떨어졌습니다. 자, 모델을 잘 해놔야 되겠죠. 자, 이 약초 이름은 구절초입니다. 자, 옆에는 요 꽃이 떨어져서 시방이 맺히고 있습니다. 이 산기슭이나 풀밭 등지에서 잘 자라는 국화과의 여러 해살이 풀입니다. 생략명은 선모초입니다. 성질은 따뜻하고 맛은 섭니다. 잎은 가장자리가 이렇게 깊게 들어가면서 갈라지고 잎자루는 이렇게 길게 나 있는 게 특징입니다. 향을 한번 맡아 봐야죠. 아우, 향이 국화 향이 많이 나는 게 특징입니다. 이 꽃은 9, 11월경 흰색이나 엷은 분홍색으로 이 가지 끝에 두상하로 달립니다. 사람 머리 모양으로 달린다는 뜻입니다. 줄기는 이렇게 곱게 자라고 밑에서 가지를 많이 칩니다. 음력 9월 9일에 9개의 마디가 생길 때 약효가 가장 좋은 약초입니다. 자, 음력 9월 9일이 언젠지 모르겠지만 많이 캐서 드십시오. 이 성분에는 플라보노이드와 아케세틴, 리나닌, 글루코사이드, 비타민C, E, A, 베타카로틴, 비타민 B, 단백질과 철분, 칼륨과 칼슘, 루테올린, 폴리페놀 등이 풍부하게 함유된 약초입니다. 이 효능으로서는 이 시금치보다 철분이 5배 이상, 귤의 비타민C보다 4배 이상, 이 당근보다도 베타카로틴이 많이 함유되어 있는 약초입니다. 이 독감과 감기, 가래를 제거해 주는데 유독히 좋은 약초입니다. 이 소독 기능이 뛰어나 몸속에 있는 병원균과 박테리아균, 장티푸스균, 바이러스균, 그리고 정리균 등을 없애주는 이 살균 작용이 뛰어납니다. 그래서 인체의 세포의 신진대사를 원활하게 해주기 때문입니다. 이 목통증으로 인한 인후통과 인후염, 편도선염, 기관지염, 폐렴과 폐결핵을 예방하여 이 폐의 수분과 산소 공급을 원활하게 해주어 폐를 맑고 깨끗하게 해주는 약초이기도 합니다. 이 혈액을 깨끗하게 해주는 이 정렬작용으로 피의 흐름을 방해하는 혈전과 이 혈액에 노폐물이 생긴 어혈을 제거해 주어 이 혈액순환을 원활하게 해줍니다. 특히 동맥의 혈압이 높은 고혈압과 피가 탁한 고지혈증의 보약 같은 약초 중에 하나입니다. 정말 좋은 약초입니다. 이 위장을 튼튼하게 만들어 위염과 위궤양, 속쓰림, 위통, 역류성 식도염을 예방해 주어 이 위장을 튼튼하게 해줍니다. 이 영양소를 원활하게 섭취하는 것을 도와주어 위장의 기능도 최적화시켜주는 약초입니다. 그리고 또한 관절염에도 좋은 약초입니다. 이 류마티스 퇴행성, 풍섭성 관절염에 좋습니다. 이 자가 면역 질환인 류마티스 관절염 증상인 아침에 자고 일어나면 손마디가 뻐근하고 뻣뻣한 증상이 오래 지속되는 경우, 이 모든 관절이 붓기 시작하는 증상, 그리고 이 관절 내 연골 손상, 이 파괴 변형 증상 등의 예방에 좋은 약초입니다. 즉 뼈와 이 연골에 염증이 발생하여 이 관절이 파괴되는 증상이며 주로 30대, 40대 여성에게 많이 나타나는 이 증상을 예방해가지고 치료해 주는데 큰 도움을 주는 약초입니다. 이 뼈와 연골에 염증은 없으나 뼈를 오랜 기간 사용해서 나타나는 이 퇴행성 관절염에도 좋은 약초입니다. 세월에는 약도 없고 시계도 멈추지 않습니다. 이 걸을 때 콕콕 쑤시는 무릎 통증, 딱딱 소리 나서 아픈 증상, 이 끊어질 듯한 허리 통증, 그리고 이유 없이 아프고 통증이 심한 무릎 통증, 손가락 끝마디가 아프고 구부러지지 않는 증상,
이 무릎이 아파 계단을 잘 못 올라가는 증상, 조금만 걸어도 무릎이 아파 쉬고 싶은 증상을 예방해 주는데 큰 도움을 주는 약초입니다. 즉 뼈와 연골에 염증과 바이러스는 없으나 특히 무릎 통증과 허리 통증이 유발하는 이 증상에 좋은 약초입니다. 그리고 비가 오거나 습기가 많고 흐리거나 할 때 이 뼈마디가 쑤시는 증상, 그리고 이 온몸이 쑤시는 아픈 그 풍섭성 관절염도 예방해주는 좋은 약초입니다. 이 뼈를 사용하면 아프고 가만히 있으면 이 증상이 호전되고, 이 뼈로 사용하는 것이 아니라 이 근육이 대신해서 생기는 질환의 이 보약 같은 약초 중에 하나입니다. 이 나이가 들면서 중년 남성들의 정력 감퇴와 정력 저하, 그리고 감퇴, 발기부전, 조루증을 예방하여 건강한 성생활을 할 수 있게끔 도와주는 약초입니다. 이 발기력에 굉장히 좋습니다. 한번 쓰면 잘 시들지 않게 하여 지구력과 스태미나를 강화시켜주는 약초입니다. 원기와 양기를 보충해주고 점점 타오르고 불길이 강해지는 모닥불처럼 은경의 혈을 잘 통하게 하여 이 정력을 아주 강화시켜주는 약초입니다. 여성들에게는 자궁을 따뜻하게 해주어 불임증을 예방하고 이 난소의 기능을 강화하여 성욕을 촉진시켜주는 약초입니다. 즉 남녀 모두에게 좋은 천연 정력제 약초입니다. 이 스테로스로 인한 두통과 눈과 머리를 맑게 하고 신경통과 신경쇠약에도 좋습니다. 그래서 불면증에도 좋아 수면장애를 극복해주는 약초입니다. 그래서 만성 피로를 풀어주는 데도 좋은 약초입니다. 이 혈액순환을 원활하게 해줍니다. 손발이 찬 수족 냉증에도 좋으며 혈액순환을 원활하게 하여 이 혈관을 아주 튼튼하게 해줍니다. 동맥경화증을 예방해줍니다. 심혈관 질환을 예방하여 심장병과 협심증, 심부전증에 좋으며 뇌혈관 질환을 예방하여 뇌졸중과 뇌출혈, 중풍을 예방해주는 약초입니다. 인슐린 분비의 적절한 분배로 이 혈당을 안정시켜 당뇨병과 합병증 예방에도 좋은 약초입니다. 이 가을에 꽃을 채취하여 깨끗하게 씻어 살짝 닦아 그늘에 말른 후 두세 송이 찻잔 속에 이 끓는 물을 부어 차로 마시면 큰 효과를 볼 수 있는 약초입니다. 또한 여성들의 부인병에도 좋습니다. 생리불순과 생리통, 그리고 월경가다, 자궁출혈 등에도 좋습니다. 그래도 이 불임증을 예방해주는 약초이기도 합니다. 민간요법으로서는 소화불량과 위장병에 꽃을 포함한 전초를 사용하고 특히 위장병과 십이지개양 그리고 신트렘이 나는 위장질환에 차로 복용하면 빠른 효과를 볼 수 있는 약초입니다. 그늘을 말린 꽃을 포함한 줄기와 잎 약 50g과 물 1에서 1.5리터를 넣고 끓여서 식후에 종이컵 한 잔 마시면 효과를 볼 수 있는 약초 중에 하나입니다. 자, 오늘은 이 구절초에 대한 효능과 이 촬영을 마치고 약초로 백서는 물러갑니다. 감사합니다.